بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ހާބީލާ ޤާބީލްގެ ވާހަކަ މީ އަޅުމެން އެންމެން ވެސް ވަރަށް ރަގަޅަށް ދަންނަ ވާހަކައެއް. އާދަމް ޢަލައިހިއްސަލާމްގެ ދެ ދަރިކަލެއްގެ ވާހަކަ، ހާބީލާ ޤާބީލް. އެ ދެ ދަރިކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ ދަރިކަލުންގެ އުމުރުން މަސައްކަތް ކުރެވޭ ހިސާބަށް ގޮސް، މަސައްކަތުގެ މައިދާނުގަ ހަރަކާތްތެރިވެ، އޭގެ ތެރެއިން އެއް ދަރިކަލަކީ ދަޑުވެރިކަމުގެ މަސައްކަތުގަ އުޅުނު ފަރާތަކަށްވި، އަނެއް ދަރިޔަކީ ގެރިބަކަރި ޖަމަލު ގެންގުޅެ، އޭގެ ނަސްލު އިތުރުކުރުމަށް މަސައްކަތްކުރި ފަރާތަކަށްވި. ހާބީލަކީ ގެރިބަކަރި ޖަމަލު ގެންގުޅުނު ފަރާތަކީ، ޤާބީލަކީ ދަޑުވެރިކަމުގެ މަސައްކަތްކުރި ފަރާތަކީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައި ހިނދުގަ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި މަޚްލޫޤު އިންސާނުންގެ ނަސްލު އިތުރުވެގެން ދިޔުމުގެ ސަބަބެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ކައިވެނި ކުރުމާ، އަދި ކައިވެނިކޮށްގެން ނަސްލު އިތުރުވެގެން، ދަރިން އިތުރުވެގެން ދިޔުން. އެގޮތުން ހާބީލާ ޤާބީލަށް ކޮންމެ މީހަކާ އެ ކޮންމެ ދަރިޔަކާ އެކު އުފަންވި އެއްމާބަނޑު އަނެއް އަންހެން ކުއްޖަކީ ދެވަނަޔަށް އުފަންވި ދަރިޔާ ކައިވެނި ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތުގަ ހުއްދަ ކުރައްވާފަ، ހުއްދަ ދެއްވާފައިވާ ފަރާތެއް. އެހެން ކަމުން ހާބީލާ ޤާބީލް ކައިވެނި ކުރުމަށް އާދަމްގެފާން ކައިވެނި ކޮށްދެވުމަށް އާދަމްގެފާން ނިންމެވި ހިނދުގަ، އޭގެ ތެރެއިން ހާބީލާ ކައިވެނި ކުރެއްވުމަށް ހަމަޖެހިފައިވީ ފަރާތަކީ އަންހެން ކުއްޖަކީ ޤާބީލްގެ ކައިވެނި ކުރުމަށް، ޤާބީލާ ކައިވެނި ކުރުމަށް ހަމަޖެހިފައިވާ ފަރާތަށްވުރެ ރީތި ކުއްޖަކަށް ވުމުން އާ އެކީގަ އެ ހިސާބުން ދުނިޔެމަތީގަ އާއްމުކޮށް އުފެދޭ ފަދަ ފިތުނަތަކެއް އޭރުގަ އެންމެ ފުރަތަމަ ފިތުނަ އުފެދިގެން ދިޔައީ. އަދި އެހިސާބުން ހާބީލާ ޤާބީލް، ހާބީލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުން، އެ އިލާހުގެ އަމުރުފުޅުން ކައިވެނި ކުރުމަށް ހަމަޖެހުނު އެކަލޭގެފާނުގެ އުޚްތަކީ އެއީ ޤާބީލް ވެސް ހަމަ ކައިވެނި ކުރުމަށް ބޭނުންވި އުޚްތު. އެހިސާބުން އާދަމް ޢަލައިހިއްސަލާމް އެ ދެ ދަރިކަލުންނަށް އެކަމުގަ ގޮތް ކަނޑައެޅުއްވުމަށް އާދަމްގެފާން އެ ދެ ދަރިކަލުންނަށް ނިންމެވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ދެ ދަރިން ވެސް ޤުރުބާނެއް ނެރޭށޭ. ދެ ދަރިންގެ ފަރާތުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޤުރުބާނެއް ނެރުއްވާށޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ތެރެއިން ދެ ދަރިކަލުންގެ ތެރެއިން ޤުރުބާން ޤަބޫލު ކުރެއްވުނު ދަރިކަލުންނަކީ އެއީ އެ އުޚްތުގެ ކައިވެނި ކުރުމުގެ، އުޚްތާ ކައިވެނި ކުރުމުގެ ނަސީބު ލިބޭ ފަރާތެއް ގޮތުގަ ވެގެން ދާނެ ކަމަށް އާދަމް ޢަލައިހިއްސަލާމް އެ ދެ ދަރިކަލުންނަށް ވިދާޅުވި. ކޮންމެއަކަސް މިދެންނެވުނު އުސޫލުން ދެ ދަރިކަލުން ވެސް ޤުރުބާން ނެރުއްވި. ހާބީލް މަސައްކަތް ކުރެއްވީ ގެރިބަކަރި ޖަމަލުގެ މަސައްކަތް ކަމަށް ވުމާއެކު، ހާބީލް އެކަލޭގެފާނުގެ ގެރިބަކަރި ޖަމަލުގެ ދަނޑުގެ ތެރެއިން އެންމެ ރަނގަޅު، އެންމެ ރަނގަޅު ޖަމަލް ބެއްލެވުމަށްފަހުގަ އެ ޖަމަލް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޤުރުބާނެއް ގޮތުގަ ނެރުއްވި. އެހެންނަމަވެސް ޤާބީލް ކަންތައްތައް ކުރި ގޮތަކީ، އޭނާގެ ދަނޑު ބިމުގެ މޭވާތަކުގެ ތެރެއިން ހަލާކުވާން ކައިރިވެފަ ހުރި، ނުވަތަ އެންމެ ރަނގަޅު ނޫން އެއްޗެހި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޤުރުބާނެއް ގޮތުގަ މި ނެރުނީ. އޭރުގައި ޝަރީޢަތުގަ ޤުރުބާން ބަލާގަނެވުނު ކަމުގެ، ޤަބޫލު ކުރެއްވުނު ކަމުގެ ޢަލާމާތެއް ގޮތުގަ މި އޮންނަނީ އާދަމް ޢަލައިހިއްސަލާމް އަދި އެނޫންވެސް އެހެން ނަބީބޭކަލުންގެ ޝަރީޢަތުގަ އެ ޤުރުބާން ޤަބޫލު ކުރެއްވުމުގެ ޢަލާމާތަކީ މަތިން އަލިފާނެއް އައިސް އެ ޤުރުބާން ކާލާފި ކަމުގަ ވާނަމަ، އެ ހިސާބުން އެ ﷲގެ ޙަޟްރަތަށް ޤަބޫލު ކުރެވިގެން ދިޔަ ޤުރުބާނެއް ކަމުގަ ބެލެވިގެން މިދަނީ. އެގޮތަށް އެ ދެދަރިކަލުން ވެސް ޤުރުބާން ނެރުއްވާފަ އިންތިޒާރުގަ ތިއްބާ މަތިން އަލިފާން އައިސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އަލިފާން އައިސް ހާބީލުގެ ޤުރުބާން އެ ޖަމަލް ކާލި. އެހިސާބުން ހާބީލްގެ ޤުރުބާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވުނުކަން ޔަޤީންވެ، ހާބީލްގެފާން ކާވެނި ކުރެއްވުމަށް އާދަމް ޢަލައިހިއްސަލާމްގެ އެންމެ ފުރަތަމަވެސް އާދަމް ޢަލައިހިއްސަލާމް ހަމަޖެއްސެވި، ﷲގެ އިރާދަފުޅުން، ﷲގެ އަމުރުފުޅުން ހަމަޖެއްސެވުނު ފަރާތް ކާވެނި ކުރުމަށް ހަމަޖެހުނީ. އެހެންނަމަވެސް، ދެން ކަންތައްތައް ވެގެން ދިޔަ ގޮތް ތިބޭފުޅުން ހަމަ ޤުރުއާނުގެ މި އާޔަތްތައް ކިޔަވަމުން ދާ ހިނދުގަ ތިބޭފުޅުންނަށް އޭގެ މާނަ ބައްލަވާފި ކަމުގަ ވާނަމަ، މި ކަންތައްތައް އެ މާނަ އެނގިގެން ދާނެ ވާހަކަ ނިމިގެން ދާ ގޮތް. ކޮންމެ ގޮތެއް ވިޔަސް ޤާބީލް ހާބީލް މަރާލާނެ ކަމަށް މި ބުނަނީ. އެ ހިސާބުން އޭނަ އެގޮތަށް ކަންތައްތައް ކުރި، އެއްޗަކުން ޖަހާ މަރާލި. އެއަށްވުރެ ކުރިން ހާބީލް މި ބުނަނީ ޤާބީލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ އެ އިލާހު ތަޤްވާވެރިވި މީހުންގެ ފަރާތުން. ލޮބުވެތި އަޚުން، ކޮންމެއަކަސް މި ހާދިސާ ނިމިގެން މިދިޔައީ ހާބީލް ﷲގެ ޙަޟްރަތަށް ޝަހީދެއްގެ ގޮތުގަ ޤާބީލް އޭނަ މަރާލައިގެން. ކޮންމެއަކަސް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލޮބުވެތި އަޚުން އެނގެން އެބަދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޤުރުބާން ކުރުމާ އެ އިލާހަށް ހޭދަ ކުރުމުގަ އަޅުގަނޑުމެން އިންސާނުން ޙަޤީޤަތުގަ އިންސާނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އިންސާނުން އެއީ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިން. އެންމެ ފުރަތަމަ ދަރިން. އެހެންވީމަ އިންސާނުންގެ ޠަބީޢަތް ހޭދަ ކުރުމުގެ ތަޤްވާވެރިވި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ހޭދަ ކުރާ ގޮތާ، އަދި ތަޤްވާވެރިކަމެއް ނެތް، ﷲއަށް ބިރުވެތިކަމެއް ނެތް މީހުން ހޭދަ ކުރުމުގަ އުޅޭ ގޮތް އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އެބަ ވަރަށް ބޮޑަށް ސާފުވޭ. ލޮބުވެތި އަޚުން ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހާބީލާ ޤާބީލު ޤުރުބާން ކުރުމަށް އާދަމް ޢަލައިހިއްސަލާމް ކަނޑައެޅުއްވި އިރުގަ، އެ ޤުރުބާނުގެ ބަދަލުގަ ލިބޭނެ އެއްޗެއް އާދަމް ޢަލައިހިއްސަލާމް ބަޔާންކޮށްދެއްވި. އެއީ އެ ދެ ދަރިން ވެސް ކާވެނި ކުރުމަށް ބޭނުންވެގެން އުޅޭ އުޚްތު، އެ ޤުރުބާން ބަލާގަނެވުނު ފަރާތަކަށް، ﷲ ޙަޟްރަތުން އެ ޤުރުބާން ޤަބޫލު ކުރެއްވުނު ފަރާތަކަށް، އެ ދެ ދަރިކަލުން ވެސް ކާވެނި ކުރަން ބޭނުންވި އުޚްތު މި ލިބެނީ. އެހެންވީމާ، ބަދަލެއް އިންސާނާގެ ކުރިމަތިން ޙިއްސީ ބަދަލެއް ފެންނަން އޮތް އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ހޭދަ ކުރުމަށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އާދަމް ޢަލައިހިއްސަލާމް މި އަންގަވަނީ ޤުރުބާން ކުރުމަށް. އެވަގުތުގަ ވެސް ﷲ އަށް ތަޤްވާވެރިވި އެ އިލާހުގެ އަޅާ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން ހާބީލްގެފާން، އެކަލޭގެފާން ﷲ އަށްޓަކާ ޤުރުބާން ކުރައްވާ އެއްޗަކީ، ﷲ އަށްޓަކާ ހޭދަ ކުރައްވާ އެއްޗަކީ، އެކަލޭގެފާނުގެ އަތްޕުޅުގައިވާ އެންމެ ރަނގަޅު، އެންމެ ހެޔޮ އެތި ކަމުގަ އެކަލޭގެފާނު ނިންމަވާ އެތި ﷲ އަށްޓަކާ ޤުރުބާން ކުރެއްވި. އެހެންނަމަވެސް، ﷲ އަށް ތަޤްވާވެރި ނުވާ މީހާ، ހާބީލް، ކިހިނެއްތޯ އެކަން ކުރީ؟ އޭނާގެ އަތުގަ ހުރި އެންމެ ދެރަ، އެންމެ ބޭނުން ނުހިފޭ އެއްޗެއް ﷲ އަށްޓަކާ މި ޤުރުބާން ކުރީ. ނުވަތަ ﷲ އަށްޓަކާ ހޭދައެއްގެ ގޮތުގަ މި ނެރުނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިއަދުގެ ޙާލަތަށް ބަލާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މުދަލުން ޒަކާތް ނެރުމަށް އަމުރު ކުރައްވާފަ ވާ ހިނދުގަ، އަޅުގަނޑުމެންނަށް އޭގެ ބަދަލުގަ ޙިއްސީ ގޮތުން ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް މާ ބޮޑެތި އެއްޗެހިތަކެއް ފެންނަން ނުހުރެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ހިތްތައް ތަޤްވާވެރި ކުރި މިންވަރަކުން ނޫނީ، އަޅުގަނޑުމެންނަށް ﷲ އަށްޓަކާ އަޅުގަނޑުމެންގެ މުދަލުން ހޭދައެއް ނުކުރެވޭނެ. އެ ޙިއްސީ ބަދަލެއް ފެންނަން އޮތްއިރުވެސް އިންސާނާގެ ޠަބީޢަތް އަޅުގަނޑުމެންނަށް މި ފެނުނީ. ﷲ އަށް ތަޤްވާވެރިވި އަޅާ ހާބީލްގެފާން އެކަލޭގެފާނުގެ އަތްޕުޅުގައިވާ އެންމެ ހެޔޮ ރަނގަޅު ތަކެތި ﷲ އަށް ހޭދަކުރެއްވި، ﷲ އަށް ޤުރްބާން ކުރެއްވި. އެހެންނަމަވެސް، ޤާބީލް ޙިއްސީ ބަދަލު ފެންނަން އޮތް އިރުވެސް، އެޔަށް ބޭނުން ޖެހިފައިވާ ހިނދުގަވެސް، އެ ބޭނުން ވެގެން މި އުޅެނީވެސް. އެ އުޚްތާ ކައިވެނި ކުރުމަށް މި އުޅެނީވެސް. އެހެންނަމަވެސް ކިހިނެއްތޯ ވީ؟ އަތުގަ އޮތް އެންމެ ދެރަ، އެންމެ ނިކަމެތި، އެންމެ ބޭނުން ނުހިފޭ އެއްޗެއް ﷲ އަށްޓަކާ މި ޤުރްބާން ކުރީ. އެހެން ވެއްޖެޔާ މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތަކަށް ވަނީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އަތުގަ ކިތަންމެ ބައިވަރު ފައިސާ ހުރި ކަމުގަ ވީނަމަވެސް، ޒަކާތުގެ ޙައްޤުވެރިން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ފެންނަން ތިބި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަކީ ޒަކާތް ދައްކަން ޖެހޭ މީހުންކަން ކަނޑައެޅިގެން އެނގޭ ޙާލުގަ ވެސް، އަޅުގަނޑުމެންނަށް ޒަކާތް ދައްކަން ފަސް މި ޖެހެނީ މި ސަބަބާ ހެދި. އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ އަށްޓަކާ އޮތް ބިރުވެތިކަން، އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ބޯލަބާ ކިޔަމަންތެރިވުމަށް އެ އޮންނަ، ކިޔަމަންތެރި ނުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ލިބިދާނެ ޢަޛާބަކަށް އޮތް ބިރުވެތިކަން އަޅުގަނޑުމެންގެ ހިތުގަ ނެތުމުގެ ސަބަބުން. އެހެން އަޅުގަނޑުމެން މިއަދު ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަޒީފާ އަދާކުރާ މީހުން. ހަމަ އެމީހުންނަށް މަހުމުސާރައެއް ގޮތުގަ ބޮޑު މުސާރައެއް ލިބޭ. އަދި އެބައިމީހުންގެ ކުންފުނިތަކާ، އޮފީސްތަކާ، ވިޔަފާރިތަކުން އެތައް ބައިވަރު ފައިދާއެއް ލިބޭ. ބައެއް ވިޔަފާރިވެރިންނާ ބައެއް ފަރުދުން އެބައިމީހުންނަކީ އެއީ ޒަކާތް ދައްކަން ޖެހޭ ބައެކޭ އެމީހުން ހިތަކަށް ވެސް ނާރާ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުމެންގެ މުޖުތަމަޢުގަ އެބަ އުޅޭ ރަނގަޅު ހެޔޮލަފާ ޞާލިޙު އަޅުން ވެސް. އެބައިމީހުންގެ މުދަލުން ޒަކާތް ނެރެ، އޭގެ ޙައްޤުވެރީންނަށް އަދާކުރުމަށްޓަކާ އެ ޒަކާތް ދައްކަން ޖެހޭ ފަރާތްތަކަށް ޒަކާތް ބަރާބަރަށް ދައްކާ ޞާލިޙު ރަނގަޅު ތަޤްވާވެރިން ވެސް އެބަ އުޅޭ. ނަމަވެސް އަޅުގަނޑުމެން އަދިވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނައީ ޒަކާތް ނުދައްކާ މީހުންނޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ސަބަބަކީ، ޒަކާތް އަޅުގަނޑުމެން ދައްކާ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އިޚްލާޞްތެރިކަމާއެކީގަ، ތެދުވެރިކަމާއެކީގަ، ﷲ އަށް ބިރުވެތިވާ ޙާލުގަ އޭގެ ޙައްޤުވެރިންނަށް އެ ޒަކާތް އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދައްކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ޙާލަތަށް ބަދަލު އަންނާނެ. އެއީ އަޅުގަނޑުމެންގެ ކުރިން ވެސް އިސްވެދިޔަ ޒަމާންތަކުގަ އެ މުޖުތަމަޢުތަކަށް، އިސްލާމީ މުޖުތަމަޢުތަކަށް ބަދަލު އައި ގޮތަށް. ނަމަވެސް އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އަތަށް ފައިސާ އެރީމަ އަޅުގަނޑުމެންނަށް ހީވަނީ ދެން އެ ހިސާބުން މީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އަމިއްލަ އެއްޗެކޭ. އެކައުންޓުގަ ލައްކައިން ދެ ލައްކައިން ފައިސާ ބަހައްޓައިގެން އަޅުގަނޑުމެން މި އުޅެނީ. އެ ހަމައެކަނި ބައެއް މީހުންގެ އުފަލަކީ ކޮންމެ ރެޔަކު ނިދުމުގެ ކުރިން އެ ފައިސާ ގުނުން. ކިހާވަރެއްތޯ ތިމަންނަގެ އެކައުންޓުގަ ހުރީ؟ ތިމަންނަ މިރޭ ވަން ހިސާބަކީ ކިހާވަރެއްތޯ، ވަން އަދަދަކީ ކިހާވަރެއްތޯ؟ އެހެންނަމަވެސް މާދަމާވެސް އެ ހުރިހާ ފައިސާއެއް އޭނަ އަތުގަ ހުރެ، އޭގެ ބޭނުމެއް ނުކުރެވި އޭނަ މި ދުނިޔެއާ ވަކިވެގެން ދާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެއީ އޭނަގެ އެއްޗެއް ނޫން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، އާދަމްގެ ދަރިޔާ ބުނާނޭ، "مالي مالي، އަހަރެންގެ މުދަލޭ، އަހަރެންގެ މުދަލޭ، އަހަރެންގެ މުދަލޭ. މީ އަހަރެންގެ މޮޅުކަމުން އަހަރެން ހޯދި މުދަލޭ، އަހަރެން ދާހޮރުވައިގެން ހޯދި މުދަލޭ. މީ އަހަރެންގެ ޕްލޭންތައް މޮޅުކަމުން، އަހަރެންގެ އައިޑިއާސްތައް މޮޅުކަމުން، އަހަރެންގެ ވިސްނުން ތޫނުކަމުން އަހަރެން ހޯދި މުދަލޭ" މިހެން ބުނާނެ. އެހެންނަމަވެސް، ކީކޭތަ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ؟ އާދަމްގެ ދަރިޔާއަށް ވޭ ހެއްޔޭ އޭނަ ކާފި އެއްޗެއް ފިޔަވާ، އޭނަގެ ހަށިގަނޑުގެ އެތެރެއަށް ފޮނުވާލާފި އެއްޗެއް ވިޔަ އޭނައަށް ވޭ ހެއްޔޭ؟ ނުވަތަ އޭނަ ލާ ބާކޮށްލި ފޭރާމެއް ފިޔަވާ އޭނައަށް ވޭ ހެއްޔޭ އެއްޗެއް؟ ނޫނިއްޔާ އޭނަ ﷲގެ މަގުގަ ހޭދަ ކުރި ޒަކާތް ޞަދަޤާތް ފިޔަވާ އިތުރު އެއްޗެއް އޭނައަށް ވޭ ހެއްޔޭ؟ އޭނަ ލޯ މަރާލާ ހިސާބުން ދެން އޭނަގެ އެކައުންޓުގަ މިލިޔަނުން ބިލިޔަނުން ފައިސާ ހުރި ކަމުގަ ވީނަމަވެސް އެއީ އޭނަގެ އެއްޗެއް ނޫން. އެއީ އޭނަ ދޫކޮށްފަދާ އޭނަގެ ވާރުތަވެރިންގެ އެއްޗެއް. ބައެއްފަހަރާ އެމީހުންނަކީ އެއީ ތިމަންނަމެންނަށް މި ފައިސާ ލިބުނީ ބައްޕަގެ ފަރާތުންނޭ، ބޮޑުބޭބެގެ ފަރާތުންނޭ، ކާފަގެ ފަރާތުންނޭ، މިހެންވެސް ނުބުނާ ފަދަ ވާރުތަވެރިންތަކަކަށް ވެދާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ އަތަށް ފައިސާ އެރުމުން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި އެ ނިޢުމަތަކީ އެއީ، އޭގަ އެހެން ބައެއްގެ ޙައްޤުވެސް އެކުލެވިގެންވާ އެއްޗެއްކަން. އެއީ ފަޤީރުންނާ ނިކަމެތިންގެ ޙައްޤު، ޒަކާތުގެ ބެހެނިވެރިންގެ ޙައްޤު އޭގެ އެކުލެވިގެންވާކަން ނިޞާބު ހަމަވެ، އަހަރު ހަމަވެއްޖެ ކަމުގަ ވާނަމަ. އެހެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަތުގަ ފައިސާ ބަހައްޓައިގެން އޭގެ ޙައްޤުވެރިންނަށް އަދާނުކޮށް އެ އަދަދު އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެއީ އެއްގޮތަކަށް ވެސް ހުއްދަވެގެން ވާނެ. އަދި އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން އޮތްގޮތެއް ވެސް ނޫން އެއީ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، والذين يكنزون الذهب والفضة ثم لا ينفقونها في سبيل الله. ރަނާ ރިހި ކަންޒުކޮށް، ﷲ މަގުގަ ހޭދަނުކޮށް، މާނަޔަކީ ޒަކާތުގެ ބެހެނިވެރިންނަށް އެ އަދާނުކޮށް، އޭނަ އެ ބައްކޮށްގެން، އެ ކަންޒުކޮށްގެން އެހެން ހުންނަ މީހާ، އޭނާޔަށް ނަރަކާގެ ޢަޛާބުގެ އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ. މާނަޔަކީ ކޮބާތޯ؟ އޭނާ މަލާމާތުގެ ބަހެއް. އެއީ ވަރަށް ނުރައްކާތެރި ޢަޛާބެއް، ވަރަށް ބިރުވެރި ޢަޛާބެއް އޭނާއަށް އެބަހުއްޓޭ. އެ ފައިސާ އެއްކޮށްގެން، އެ ކަންޒުކޮށްގެން އޭގެން، އޭގެ ޙައްޤުވެރިންނަށް އަދާނުކޮށް އޭނާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، يوم يحمى عليها في نار جهنم. އެ ކަންޒުކުރި މުދާތައް، އެ މުދާތައް ނަރަކާގެ އަލިފާނުން ދޮންކުރެވި، فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. އޭނަ އެއްކުރި މުދާތައް ނަރަކާގެ އަލިފާނުން ދޮންކުރެވި، އޭނާގެ ހަށިގަނޑުގަ މޫނާ ބުރަކަށްޓާ މި ތަންތަނުގަ އެ ދޮންކުރެވި އޭގެން އޭނާ އެ ދޮންކުރެވިފައިވާ އަލިފާނުން ދޮންކުރެވިފައިވާ އެ މުދާތަކުން އޭނާއަށް ޢަޛާބު ދެވޭނެ. އަދި އޭނާ ބުނެވޭނެ، هذا ما كنزتم لأنفسكم. މީ ތިބާ އަމިއްލަ ނަފްސަށް ކަންޒުކުރި މުދާތަކެކޭ. فذوقوا ما كنتم تكنزون. ތިޔަބައިމީހުން ކަންޒުކުރި މުދާތަކުގެ ރަހަ ދެކޭށި. އެހެން އާދައިގެ ކަމެއް ނޫން ލޮބުވެތި އަޚުން. ފަހަރެއްގަ މިއަދު އަޅުގަނޑުމެންނަށް އެކައުންޓުގެ ފައިސާ ވަރަށް ބޮޑު އަދަދަކުން ބަހައްޓައިގެން އެ ބަލައިގެން ދޭތެރެ ދޭތެރެއިން ބީއެމްއެލް އެޕްލިކޭޝަން ހުޅުވައިގެން ކިހާވަރެއްތޯ އިތުރުވީ، ކިހާވަރެއްތޯ މަދުވީ. އެހެން ބަލަބަލާ ތިބެވިދާނެ. އެހެންނަމަވެސް، މާދަމާ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭ ހިނދުގަ އެންމެ ފުރަތަމަ ކުރެވޭ ސުވާލަކީ ކޮބާތޯ؟ މީހާގެ ފައި އޭނަ ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، އޭނާ ހަތަރު ކަމަކާ ސުވާލު ނުކުރެވެނީސް. އޭގެ ތެރެއިން އެއް ސުވާލަކީ، ތިބާ ފައިސާ ހޯދީ ކިހިނެއް ހެއްޔޭ؟ އަދި އެ ފައިސާ ހޭދަކުރީ ކިހިނެއް ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޒަކާތުގެ ގޮތުގަ ދައްކަން ޖެހޭ ފައިސާ ތިބާ ޒަކާތުގެ ގޮތުގަ ނެރުނިން ހެއްޔޭ؟ ނޫނީ ޒަކާތުގެ ގޮތުގަ ދައްކަން ޖެހުނު ފައިސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުގަ ހޭދަކުރީ ހެއްޔޭ؟ ބައެއް މީހުން ޒަކާތުގެ ގޮތުގަ ދައްކަން ޖެހޭ ފައިސާ އެބަހުރޭ އޭނާ އަތުގަ. އެހެންނަމަވެސް، އެ ފަޤީރުންނާ ނިކަމެތީންނާ އެ ޙާޖަތްތެރިކަން ޖެހިފައިވާ މީހުންނަށް ޒަކާތުގެ ބެހެނިވެރިންނަށް އެ ދެއްކުމެއް ނެތް. އެހެންނަމަވެސް، ނުބައި ކަމެއް ރާވާ، ނުބައި ކަމެއް މުޖުތަމަޢުގަ ހިނގާ، އެ ކަމަށް ފަންޑު ކުރަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އަތުގަ ހުރޭ މީހުންނަށް ދޭނެ ފައިސާ. ނަމަވެސް ޒަކާތުގެ ގޮތުގަ ދޭން ޖެހޭނެ ފައިސާ، ދޭން ޖެހޭ ފައިސާ އޭނާ އަތުގަ ނުހުރޭ. އެހެން މީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ ލޮބުވެތި އަޚުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ﷲ މުދާވެރިކަމެއް ދެއްވާ، އެ މުދާވެރިކަމުން އޭނާ ޒަކާތު ގޮތުގަ ނެރެން ޖެހޭ އެއްޗެއް ހުރޭ. އެ ނުނެރެ ހުއްޓާ އޭނަ މަރުވެގެން ޤިޔާމަތް ދުވަހު އެ ނުނެރެ ހުއްޓާ އޭނާ މަރުވެގެން ދިޔައީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ޤިޔާމަތް ދުވަހު އޭނާޔަށްޓަކާ ފާކުރެވޭނެ ހަރުފައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އެ ހަރުފަ އައިސް އޭނާ ގައިގަ ހިފާގަނެ ބުނާނެ، "أنا مالك، މީ ތިބާގެ މުދަލޭ، މީ ތިބާގެ މުދަލޭ." އެހެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ މުދަލަކީ މީ އެހިސާބުން އަޅުގަނޑުމެން އެ ބޭނުންހާ ގޮތަކަށް ބޭނުން ކުރަން އޮތް އެއްޗެއް ނޫން. ތެދެއްމެ އަޅުގަނޑުމެންނަށް އަތްފާ ހުރީމަ، އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީމަ، އަޅުގަނޑުމެން ބޭނުންވާހާ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އެހެންނަމަވެސް އެހިސާބުން ނިމުނީއެއްނޫން. ޒަކާތު ގޮތުގަ ދައްކަންޖެހޭ ފައިސާތައް އަޅުގަނޑުމެންގެ ހުރެފަ، އެ ނުދައްކާ އަޅުގަނޑުމެން ތިބެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެކަންކަމާ ދޭތެރޭ ސުވާލު ކުރެވޭނެ. އަޅުގަނޑުމެން އެކަމަށް ތައުބާ ނުވެ ތިބެ، އަޅުގަނޑުމެން މި ދުނިޔެއާ ވަކިވެގެން ގޮއްސި ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޤިޔާމަތް ދުވަހު މީހާ މުދާވެރިއެއްކަމުގަ ވާނަމަ، މުދާވެރި މީހާ ދުނިޔެމަތީގަ އޭނަ އުޅުނު އިރުގަ، އޭގެ ޙައްޤުވެރިންނަށް ޒަކާތް އަދާ ނުކޮށް، ޒަކާތުގެ ބެހެނިވެރިންނަށް ޒަކާތް އަދާ ނުކޮށް، އޭނާ މި ދުނިޔެއާ ވަކިވެގެން ގޮސްފަ ވަނީ ޤިޔާމަތް ދުވަހު އޭނާޔަށް އެ ޢަޛާބު ދެއްވުމަށްފަހު ނަރަކާގަ އޭނާއަށް ޢަޛާބު ހިސާބު ބެއްލެވުމަށްފަހުގަ ދެން إما، ثم يرى سبيله، ثم يرى سبيله إما إلى الجنة وإما إلى النار. މުސްލިމެއްގެ ވާހަކަ. އެހެންނަމަވެސް، އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ސަބީލް އޭނާ ދާންޖެހޭ ތަނަކީ ނަރަކަ ނުވަތަ ސުވަރުގެ ކަމުގަ ވެގެން ދާނެ. އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ ﷲ ގެ މަޝީއަތުގެ ދަށަށް އޭނާ ހުށައެޅޭ. އެއީ މުސްލިމެއް ޒަކާތް ދައްކަން ޖެހޭ ކަމަށް އޭނާ އީމާންވެ، އެހެންނަމަވެސް ފަރުވާ ކުޑަ ކަމުން ޒަކާތް ނުނެރެ ހުރި މީހާގެ ވާހަކަ. ފަރުވާ ކުޑަ ކަމުން ޒަކާތް ނުނެރެ ހުންނަނީ މާދަމާއޭ ނެރޭނީ، މިއަންނަ އަހަރުއޭ ނެރޭނީ، ޙައްޖު ދުވަހުއޭ ނެރޭނީ، ރޯދަމަސް ދެން އަންނަ ރޯދަމަހެއްގައޭ ނެރޭނީ. އެބަ އެނގޭ ތިމަންނަގެ އަތުގަ ޒަކާތް ދައްކަން ޖެހޭ ފައިސާ މިހިރީކަން، މީ ތިމަންނަގެ ޙައްޤެއް ނޫންކަން. މީ ޒަކާތް ޙައްޤުވާ މީހުންގެ އެއްޗެއްކަން މީ އަދާކުރަން ޖެހޭނެކަން އެބައި މީހުންނަށް. އެހެންނަމަވެސް، މުދަލަށް އޮންނަ ލޯތްބެއްގެ ބޮޑުކަމުން، މުދަލަށް ތިމާގެ ހިތުގައި ދަހިވެތިކަމެއްގެ ބޮޑުކަމުން، ނުދައްކާ ލަސްކޮށް ލަސްކޮށް އެހެން ދަނިކޮށް އޭނާ މި ދުނިޔެއާ ވަކިވެގެން ދިޔައީ. އެހެން ވެއްޖިއްޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އޭނާޔަށް އޭނާ ދާންޖެހޭ ތަނަކީ ސުވަރުގެ ނުވަތަ ނަރަކަ ކަމުގަ އޭނާޔަށް ވާނެ. އޭގެ މާނަޔަކީ ކޮބާތޯ؟ ﷲ ގެ މަޝީއަތުގެ ދަށަށް އޭނާ ހުށަހެޅޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ އޭނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާ އޭނާ ސުވަރުގެ ވައްދަވާފާނެ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ އޭނާއަކީ ނަރަކަވަންތަވެރި ގޮތުގަ ވެގެންދާނެ. ސުބްޙާނަﷲ. އެހެންވީމަ، ކަންނެއްކަމާއެކީގަ މިކަން އަޅުގަނޑުމެން ދޫކޮށްލާފި ކަމުގަ ވާނަމަވެސް ލޮބުވެތި އަޚުން، މުދަލަށް އޮންނަ ދަހިވެތިކަމެއްގެ ސަބަބުން މިކަން ދޫކޮށްލާފި ކަމުގަ ވާނަމަވެސް ސަލާމަތެއް ނެތް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އޮތް ހަމައެކަނި އަޅުގަނޑުމެންގެ މަސްލަހަތު އޮތް ގޮތަކީ، އަޅުގަނޑުމެންނަށް އެކަމުން ފައިދާ ހުރި އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ ޒަކާތު ގޮތުގަ އަޅުގަނޑުމެން އެއްޗެއް ދައްކަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ދައްކަން ޖެހިފަވާ ކަމުގަ ވާނަމަ، ލަސްނުކޮށް އެކަން ކުރުން. ލަސްނުކޮށް އެ ޒަކާތް އޭގެ ޙައްޤުވެރިންނަށް އަދާކުރުމަށްޓަކާ ނެރެންޖެހޭ ފަރާތަކަށް ނެރެންޖެހޭ ދިމާލަކަށް އަޅުގަނޑުމެން އެ ނެރެ އަޅުގަނޑުމެން އަތުން އެ ހުސްކޮށްލުން. އެހެންވެ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ޞަޙާބީން ލޮބުވެތި އަޚުން، އެބޭކަލުންގެ އަތްޕުޅުގަ ޒަކާތު ގޮތުގަ އެއްޗެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، ޒަކާތް ދައްކަން ޖެހޭ އެއްޗެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެބޭކަލުންގެ ލޮލަށް ނިންޖެއްވެސް ނާދޭ. އެ ޚަލާޞްކޮށް ދައްކަން ޖެހޭ ފަރާތްތަކަށް އަދާކޮށްފުމަށް ދާންދެން މެނުވީ. ނަމަވެސް، އަޅުގަނޑުމެން ކިތައް ރޭތޯ ނިދަނީ، އަޅުގަނޑުމެންގެ އެކައުންޓުގަ ޒަކާތުގެ ޙައްޤުވެރިންގެ ފައިސާ ބަހައްޓައިގެން ކިތައް ރޭތޯ ނިދަނީ؟ މީ އަޅުގަނޑުމެންގެ ހިތަށް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ކޮށްލަން ޖެހޭ ސުވާލެއް. އަޅުގަނޑުމެން ނިދާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭތޯ މާދަމާ ހޭލެވޭނެ ކަމެއް؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަބޫބަކުރުގެފާނަށް ޚިޔާލު ތަފާތުވެ ވަޑައިގެންނެވި މައްސަލަ. މީ އެ މައްސަލަޔަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވި އިރުގަ، އަވަހާރަވުމަށްފަހުގަ، ޢަރަބިންގެ ތެރެއިން މުރްތައްދުވެގެން ދިޔަ ބައެއް މީހުން، މުސްލިމުންގެ ތެރެއިން، އޭގެ ތެރެއިން އެއްބަޔަކީ ޒަކާތް ދެއްކުމަށް އިންކާރު ކުރި މީހުން. ބައެއް މީހުން ސީދާ ތިމަންނަމެން އަބޫބަކުރުގެފާނަށް ނުދައްކާނަމޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަމުން ދިޔަ ޒަކާތެއް. ޤުރުއާނުގެ އެ އާޔަތް ތައުވީލު ކުރެއްވި، ތައުވީލު ކުރި، خذ من أموالهم صدقة تطهرهم وتزكيهم بها. އެކަލޭގެފާނަށް ﷲ ވަޙީ ކުރައްވަނީ، خذ من أموالهم، ކަލޭގެފާނު އެބައިމީހުންގެ މުދަލުން ނަންގަވާށޭ. صدقة، އެ މާނައަކީ ޒަކާތް. تطهرهم وتزكيهم بها، އެ ޒަކާތުގެ ސަބަބުން އެބައިމީހުންގެ ނަފްސުތަކާ އެބައިމީހުންގެ މުދާތައް ޠާހިރުވެގެންދާނެ. ޒަކާތެއް ކަލޭގެފާނު އެބައިމީހުންގެ މުދަލުން ނަންގަވާށޭ. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ޒަކާތް ނެގުމަށްޓަކާ، ނެންގެވުމަށްޓަކާ މީހަކު ފޮނުއްވާ، ޒަކާތް ހޯއްދެވުމަށްޓަކާ. މި އަޅުގަނޑުމެން މިއަދުވެސް ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް، ޒަކާތް ޙައްޤުވެރިން، ޒަކާތުގެ ޙައްޤުވެރިން، ޒަކާތް އަދާ ކުރަން ޖެހޭ މީހުން، ޒަކާތުގެ ޙައްޤުވެރިންނަށް އަދާ ނުކުރާ ކަމުގަ ވާ ނަމަ، ބެހެނިވެރިންނަށް އަދާ ނުކުރާ ކަމުގަ ވާ ނަމަ، އެބައިމީހުން ކައިރިއަށް ގޮސްގެން ނަމަވެސް، އެ މުދާ ނަގައިގެން އޭގެ ޙައްޤުވެރިންނަށް އަދާ ކުރުމަކީ މިއަދުވެސް، މިއަދުގެ މުޖުތަމަޢުތަކުގަވެސް އިސްލާމީ ޤައުމުތަކުގެ ޙަޤީޤަތުގަ ޢަމަލު ކުރަން ޖެހޭ ގޮތް. އެހެނީ އެކަން ޢާއްމު ފަރުދުންނަށް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ބައެއް ފަހަރަށް ފަރުވާކުޑަވެގެން އޭގެ ޙައްޤުވެރިންނަށް އެ ނުދާ ގޮތް މެދުވެރިވޭ. މިހާރުވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ކަން ހިނގާ އުސޫލު. އެހެންވީމަ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ޒަކާތް ދެއްކުމަށް އިންކާރު ކުރި މީހުން، އޭގެ ތެރެއިން ބައެއް މީހުން މި ބުނަނީ ތިމަންނަމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަމުން ދިޔަ ޒަކާތެއް ކަލޭގެފާނަކަށް ނުދައްކަވާނަމޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަމުން ދިޔަ ޒަކާތެއް ކަލޭގެފާނަކަށް ނުދޭނަމޭ. އެވަގުތު އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަމަށް އިންކާރު ކުރައްވާ އެބައިމީހުންނާ ހަނގުރާމަ ކުރެއްވުމަށް ނިންމެވި. ނިންމެވުމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހަށް ދަންނަވަނީ ކީކޭތޯ؟ ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވަނީތޯއޭ، لا إله إلا الله ކިޔައިގެން އުޅޭ ބަޔަކަށް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، އެބައިމީހުން لا إله إلا الله ކިޔައިފި ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނުގެ ފަރާތުން އެބައިމީހުން ސަލާމަތްވީއޭ. އެފަދަ ބަޔަކާ ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވަނީތޯއޭ؟ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ކީކޭތޯ؟ والله لأقاتلن، ﷲ ގަންދީ ހުވާކޮށްފަ ތިމަން ކަލޭގެފާނު ވިދާޅުވަމޭ، ނަމާދާ ޒަކާތާ ދެމެދުގަ ދޭތި ފަރަގު ކުރާ މީހަކަށް ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާނަމޭ. ޒަކާތާ، ނަމާދާ ޒަކާތް މި ދެކަން ފަރަގު ކުރާ މީހަކަށް، މާނައަކީ ނަމާދު ކޮށްފަ ޒަކާތް ނުދައްކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ނަމާދާ ޒަކާތަކީ އެކުއެކީގަ ބަޔާން ކުރައްވާފައިވާ ދެކަން. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޤުރުއާން ކިޔަވަމުންދާ ހިނދުގަ، وأقيموا الصلاة وآتوا الزكاة ކިތައް އާޔަތުގަތޯ؟ وأقيموا الصلاة وآتوا الزكاة. ނަމާދަށް ފަހުގަ ޒަކާތުގެ ވާހަކަ. الذين يقيمون الصلاة ويؤتون الزكاة. ހަމަ ނަމާދުގެ ވާހަކަ ބަޔާން ކުރައްވާ، އެއާ ވިދިގެން ޒަކާތުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާ މިވަނީ. އެހެންވެ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ޢުމަރުގެފާނަށް ވިދާޅުވަނީ ކީކޭތޯ؟ ތިމަން ކަލޭގެފާނު ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، ހުވާ ކުރައްވާ ވިދާޅުވަމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުއެކީގަ ބަޔާން ކުރައްވާފަ ދޭތި ފަރަޤު ކުރާ މީހަކަށް ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާނެ. އަބޫބަކުރުގެފާނުގެ ހުންނެވި ވަރުގަދަ ޢަޒުމް، އެ ހުރި ވަރުގަދަ ޢަޒުމް ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ފެނިވަޑައިގެން، އެކަލޭގެފާނު އެންމެ ފަހުން ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ވެސް ވިސްނިވަޑައިގަތީ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެ ހުންނެވީ ރަނގަޅު ގޮތުގެ މަތީގަކަން. އެހެން އެކަލޭގެފާނަށް ވެސް ފަހުން އެނގިވަޑައިގެންނެވީ، އެކަލޭގެފާނު ޢަމަލު ކުރައްވަނީ، އަބޫބަކުރުގެފާނު ޢަމަލު ކުރައްވަނީ ރަނގަޅަށް. އެކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާ، އޭގެ ތެރެއިން ބައެއް މީހުން ރުޖޫޢަވި. ޒަކާތް ދެއްކި އަނެއްބައި މީހުން މުރްތައްދުވެގެން ދިޔައީ. އެހާ ބޮޑު ކަމެއް ޒަކާތަކީ ލޮބުވެތި އަޚުން. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަށް ވެސް އޭގެ ހުރި ބޮޑުކަން އެންމެ ފުރަތަމަ ވިސްނިވަޑައިނުގެންނެވި. އެހެންނަމަވެސް އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ވަރުގަދަ ޢަޒުމް ފެނިވަޑައިގެން އެކަލޭގެފާނު ވެސް ހަމަ އެއަށް ރުޖޫޢަވެވަޑައިގެންނެވި. މިހާ ބޮޑު ކަމެއް ޒަކާތަކީ. ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ހީވަނީ ޒަކާތް ނުދެއްކިޔަސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މާބޮޑު ގެއްލުމެއް އަޅުގަނޑުމެންނަށް ވާތަން. ކުރިން އަޅުގަނޑު ފަށަމުން ވެސް ދެންނެވި ފަދައިން ހިއްސީ ބަދަލެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މިސާލަކަށް އެއްޗެއް އުނިވެގެން ދާ ތަން ވެސް ބައެއް މީހުން މި ބުނަނީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް އުނިކުރައްވާ ތަން، އެބާ މި ޒަކާތް ނުނެރެ ތިބޭ މީހުންގެ މުދަލުގަ އެ ބަރަކާތް އުނިކުރައްވާ، ބަރަކާތް ނެތިކުރައްވާ ތަން ހަގީގަތުގައި އެބާ މީހުން ވިސްނާފި ކަމުގަ ވާނަމަ އިޙްސާސް ކުރެވޭނެ. އަޅުގަނޑުމެން ހަގީގަތުގަ ފުރިހަމަޔަށް ވިސްނާފި ކަމުގަ ވާނަމަ، ޒަކާތް ދައްކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ. ނަމަވެސް ދުނިޔަވީ އެދުންތަކުގަ ޖެހިގެން އަޅުގަނޑުމެން އަތުން މަދުވެގެން ދާ ބާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ނަމަވެސް ﷲ އަށްޓަކާ އަދާކުރަން މި ޖެހެނީ ކިހާ މިންވަރެއްތޯ އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. އަޅުގަނޑުމެން ދުވާލެއްގެ މައްޗަށް ކޮފީއެއް ބޯލަން، ރަޙްމަތްތެރިޔަކާ އެކީގަ ކޮފީއެއް ބޯލަން ކިހާ ވަރެއް ހޭދަކުރަންތޯ؟ ބައެއް މީހުންނަކީ ދުވާލެއްގެ މައްޗަށް 200 ރުފިޔާ، 300 ރުފިޔާ މަދުވެގެން އޭނަގެ ރަޙްމަތްތެރިންނާ އެކީ ކޮފީގަ ހޭދަކުރާ މީހުން. އެހެންނަމަވެސް، ﷲ އަށްޓަކާ 1000، 1 ލައްކަ ރުފިޔާ މީހެއް ގާތުގަވާ މީހާ، ﷲ އަށްޓަކާ 2500 ރުފިޔާ، 100,000 ރުފިޔާ މީހެއް ގާތުގަ އަހަރެއް ވަންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކައުންޓުގަ ލެހެއްޓެވީ. އޭނާ އޭގެ ތެރެއިން 2500 ރުފިޔާ ﷲ އަށްޓަކާ ޒަކާތު ގޮތުގަ ނެރެން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ކީކޭތޯ އޭނަ މި ބުނަނީ؟ ނުވަތަ ކިހިނެއްތޯ އޭނަގެ ޢަމަލު މި ހުންނަނީ؟ އެއީ ބޮޑު އެއްޗަކަށް އޭނައަށް ވަނީ. ނަމަވެސް އޭގެ ކިތައް 2500 ރުފިޔާތޯ އަހަރެއްގެ މަތީގަ އޭނަ އެއްވެސް ވަރަކަށް ބޭނުމެއް ނުޖެހޭ މީހުންނަށް، އެމީހުންގެ އަތުގަ ފައިސާ ހުރި މީހުންނަށް ކާން ދިނުމަށްޓަކާ، ސައި ދިނުމަށްޓަކާ، ކޮފީ ދިނުމަށްޓަކާ ހޭދަ ކުރަނީ. އެ ކޮފީއާ، އެ ސައި ދިނުމާ، އެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ޚަރަދު، ޒަކާތު ގޮތުގަ އަޅުގަނޑުމެން ނެރެންޖެހޭ އެއްޗެއް ﷲ އަށްޓަކާ ނެރުން. އެހެން ނޫން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޒަކާތް ނުނެރޭ މީހުންނަށް ކަނޑައަޅުއްވާފަ ހުރި ޢަޛާބު އެފަދަ މީހަކަށް ލިބިގެން ދާނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ. އެހެން އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހޭ ކަމެއް ލޮބުވެތި އަޚުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެން ޔަގީން ކުރަންވީ، އަޅުގަނޑުމެން ޒަކާތު ގޮތުގަ އެއްޗެއް ނެރެފި ކަމުގަ ވާނަމަ މަދެއް ނުވާނެކަން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ما من يوم إلا وملكان ينزلان. އެއްވެސް ދުވަހެއް ނުވޭ ދެ މަލާއިކަތުން ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފޮނުއްވާ. ކޮންމެ ދުވަހަކުވެސް ދެ މަލާއިކަތަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާނެ ދުނިޔެއަށް. އޭގެ ތެރެއިން އެއް މަލާއިކަތަކު ވިދާޅުވާނެ، اللهم أعط منفقا خلفا. އޭ ﷲ، ﷲ އަށްޓަކާ ހޭދަކުރާ މީހާޔަށް ބަދަލު ދެއްވާންތި. އޭނަގެ މުދަލުގަ ބަރަކާތް ލައްވާންތި. وأعط ممسكا تلفا. އަދި ﷲ އަށްޓަކާ ހޭދަ ނުކޮށް، ޒަކާތް ނުނެރެ އެ ހުންނަ މީހާގެ މުދަލުން ބަރަކާތް އުނިކުރައްވާންތި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މީ މަލާއިކަތެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އެހެން އަޅުގަނޑުމެން ޔަގީން ކުރަންވީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މުދަލުން އަޅުގަނޑުމެން ދައްކަން އަޅުގަނޑުމެންނަށް ވާޖިބުވެފައިވާ، ނެރެން ވާޖިބުވެފައިވާ ޒަކާތް އަޅުގަނޑުމެން ނެރުން އެއީ އަޅުގަނޑުމެންނަށް ގެއްލުމެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން އަދި ހިއްސީ ބަދަލެއް، ހިއްސީ އުނިކަމެއް އޭގެން ފެނުނު ކަމުގަ ވީ ނަމަވެސް، އިންޝާ ﷲ އަޅުގަނޑުމެން މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. އެއީ ހަމަ ޔަގީން ކަމެއް. އެހެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، ހިތުގަ މިވާ ދަހިވެތިކަން ނެރެ، އަޅުގަނޑުމެންގެ އަތުގަ ފައިސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަހައްޓަވާފައިވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް ދެއްވާފައިވާ ކަމުގަ ވާނަމަ، މުދަލުގެ ނިޢުމަތްތައް ދެއްވާފަ ކަމުގަ ވާނަމަ، އޭގެން ޒަކާތް ވާޖިބުވެފައިވާ ޙާލަތެއްގަ ޒަކާތް ނެރުން ލަސް ނުކޮށް، ވީހާވެސް އަވަހަކަށް ޒަކާތް ނެރުން. އަޅުގަނޑުމެންގެ ހިތަށް މުދާ ނުވައްދަންވީ. އެހެންވެގެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، ތިބާގެ ހިތުގެ ތެރެއަށް މުދާ ނުލާށޭ. އަޅުގަނޑުމެން ދިމާވާ މައްސަލަޔަކީ، އަޅުގަނޑުމެން ޖީބަށް ފައިސާ ލާން އުޅުމުގެ ތެރޭގަ އޮޅިގެން އަޅުގަނޑުމެންނަށް މި ލެވެނީ ހިތަށް. ހިތަށް ފައިސާ ލެވިއްޖެ ކަމުގަ ވާނަމަ، ހިތުގެ ތެރެއަށް ފައިސާ ލެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އޭގެ އެ ހިތުން އެ ނެރެން އުނދަގޫވޭ. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ޖީބަށް ފައިސާ ލާ ބައެއް ގޮތުގަ ވާށޭ. އޭރުން އެ ފައިސާ ހޭދަކުރުމަށް ފަސޭހަވެގެން ދާނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ، އަޅުގަނޑުމެން އެ ހޭދަކުރާ ކޮންމެ އެއްޗަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އޭގެ ބަދަލު އެތައް ގުނައަކަށް ދެއްވާނެ. އެހެންވީމަ، އެ ޢަޒުމުގަ، އެ އުއްމީދުގަ އަޅުގަނޑުމެން ހޭދަކުރަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް ބަރަކާތް އިތުރުކޮށްދެއްވާނެ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް ލައްވާ، އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ޒަކާތް ވާޖިބު ވެއްޖެ ކަމުގަ ވާނަމަ، ހިސާބުން ވީ އެންމެ އަވަހަކަށް ޒަކާތް ނެރޭ ބައެއް ގޮތުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ހިތުގަ މުދަލަށް އޮންނަ ދަހިވެތިކަން ނެތިކުރައްވާ، އަޅުގަނޑުމެންނަކީ މުދަލާ ދޭތެރޭގަ އިސްލާމީ ޝަރީޢަތުގަ އަޅުގަނޑުމެންނަށް ވިސްނަން އޮތް ގޮތަށް ވިސްނާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.